వెల్కమ్ టు మన షెఫ్. నేను మీ మాధవిని. ఈ రోజు మనం బెండకాయ పల్లి కారం ఎలా తయారు చేసుకోవచ్చో చూద్దామండి. ఇది రైస్ లోకి అలాగే చపాతీలో బాగుంటుంది. ఏదైనా టమాటా పప్పు, దోసకాయ పప్పు ఇలాంటి పప్పులు చేసుకున్నప్పుడు సైడ్ డిష్ గా కూడా చాలా టేస్టీగా ఉంటుంది. చాలా సింపుల్ గా చేసుకోవచ్చు. ఇప్పుడు తయారీ విధానాన్ని చూపిస్తాను. మీరు తప్పకుండా ట్రై చేయండి. ఫ్రెండ్స్, ఈ వీడియో పూర్తిగా చూసిన తర్వాత మీకు నచ్చింది అనిపిస్తే మన షెఫ్ ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ నేను ఇక్కడ 1/2 కిలో బెండకాయలు తీసుకున్నానండి. ఈ బెండకాయల్ని 2-3 సార్లు శుభ్రంగా కడిగిన తర్వాత ఏదైనా పొడి క్లాత్ పెట్టి శుభ్రంగా తుడుచుకోండి. తుడిచిన తర్వాత ఒక 10 నిమిషాలు ఆరనివ్వండి. ఆరిన తర్వాత ఇలా ముక్కలుగా కట్ చేసి పెట్టుకోండి. మరీ పెద్ద ముక్కలు అవసరం లేదు. నేను ఇక్కడ చూపిస్తున్నాను కదా, ఈ సైజు ముక్కలు అయితే సరిపోతాయి. అలాగే పల్లీలు 1/2 కప్పు తీసుకోండి. నేను ఇక్కడ 1/2 కప్పు వేసుకుంటున్నానండి. మీ ఇష్టం, పల్లీలు కొద్దిగా తగ్గించుకొని అయినా వేసుకోవచ్చు. పెద్ద సైజు ఒక ఉల్లిపాయని ఇలా ముక్కలుగా కట్ చేసి పెట్టుకోండి. మీడియం సైజు ఉల్లిపాయలు అయితే 2 తీసుకోండి. పెద్ద సైజు అయితే ఒక ఉల్లిపాయ తీసుకోండి. ఇప్పుడు ప్యాన్ వేడి చేసుకొని దీంట్లో 3 టేబుల్ స్పూన్ల దాకా ఆయిల్ వేసుకోండి. ఈ బెండకాయ ఫ్రైకి కొద్దిగా ఆయిల్ ఎక్కువే పడుతుందండి. అన్ని వేయించుకోవాలి కాబట్టి మనం. ఈ ఆయిల్ వేడెక్కిన తర్వాత దీంట్లో మనం ముందుగా తీసుకున్న 1/2 కప్పు పల్లీలు వేసుకొని వేయించుకోండి. మాడకూడదండి. మాడితే మళ్ళీ ఆ టేస్ట్ మారిపోతుంది మీకు. మాడకుండా ఫ్లేమ్ ని సిమ్ లో కానీ మీడియం ఫ్లేమ్ లో కానీ పెట్టుకొని దోరగా వేయించుకోండి. నేను ఇక్కడ 1/2 కప్పు పల్లీలు తీసుకున్నాను కదా, మీకు ఇన్ని వద్దు అనుకుంటే కొద్దిగా తగ్గించుకోవచ్చు. తగ్గించుకొని అయినా వేసుకోవచ్చు. మీకు ఒక డౌట్ రావచ్చు, ఈ పల్లీలు ఆయిల్లోనే ఎందుకు వేయించుకోవాలి, మామూలుగా వేయించుకోవచ్చు కదా అని. కానీ ఆయిల్లో వేయించుకుంటే ఆ టేస్ట్ వేరే ఉంటుందండి. మీరు మామూలుగా వేయించుకొని కూడా చేసుకోవచ్చు. ఆ టేస్ట్ కి ఈ టేస్ట్ కి కొద్దిగా డిఫరెన్స్ ఉంటుంది. నేను ఇలా ఆయిల్లో వేయించి చూపిస్తున్నాను. మీకు వద్దు అనుకుంటే మామూలుగా అయినా వేయించుకొని పొడి చేసుకోవచ్చు. ఇప్పుడు చూడండి, మాడనివ్వకుండా ఈ రంగు వచ్చేదాకా వేయించుకోండి. ఇలా వేగిన తర్వాత వీటిలన్నింటినీ ఏదైనా ప్లేట్లోకి కానీ లేదా ఒక గిన్నెలోకి తీసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు ఇదే ఆయిల్లో బెండకాయ ముక్కలు కూడా వేసుకొని వేయించుకుంటున్నానండి. ఒకటేసారి అన్నీ వేసుకోకుండా నేను హాఫ్ వేసుకొని వేయించుకుంటున్నాను. అన్నీ వేసుకుంటే మనకి ఆయిల్ ఎక్కువ పడుతుంది. అందుకని నేను హాఫ్ వేసుకొని వేయించుకుంటున్నాను. ఇలా 2 సార్లుగా వేయించుకున్నారనుకోండి, మనకి ఉన్న ఆయిల్ తోనే చక్కగా బాగా వేగిపోతాయి. బెండకాయ ముక్కలు బాగా వేగాలి. ఫ్లేమ్ ని మీడియం ఫ్లేమ్ లో పెట్టుకొని వేయించుకోండి. కొద్దిగా టైం పడుతుందండి ఈ ముక్కలు వేగడానికి. ఆ బెండకాయ ముక్కలు వేగేలోపు మనం పల్లి పొడి తయారు చేసుకున్నాం. ఈ పల్లి పొడి కోసం ఇలా ఒక మిక్సీ జార్ తీసుకొని మనం ముందుగా వేయించి పెట్టుకున్న పల్లీలను వేసుకోండి. ఈ పల్లీలు కొద్దిగా తీసి నేను పక్కన పెట్టుకుంటున్నానండి. మనం ఆ తాలింపులో వేసినప్పుడు అక్కడక్కడ ఈ పల్లీలు కూడా తగులుతూ టేస్ట్ బాగుంటుంది. అందుకని కొద్దిగా తీసి పక్కన పెట్టాను. ఇదే మిక్సీ జార్లో 10 లేదా 12 దాకా వెల్లుల్లి రెమ్మలు వేసుకోండి. దీంట్లోనే మీ రుచికి సరిపడా సాల్ట్ కూడా వేసుకోండి. ఇదే మిక్సీ జార్లో 1 టీ స్పూన్ ధనియాల పొడి వేసుకోండి. దీంట్లోనే 1 టీ స్పూన్ దాకా కారం వేసుకోండి. మీకు బాగా కారంగా కావాలి వేపుడు అనుకుంటే కొద్దిగా కారం ఎక్కువ వేసుకోవచ్చు. ఇప్పుడు వీటిలన్నింటినీ కలిపి మరీ మెత్తటి పౌడర్ లాగా కాకుండా కోర్సుగా, అంటే కొద్దిగా బరగ్గా ఉండేటట్లు మిక్సీకి వేసుకోండి. చూడండి, ఈ విధంగా మిక్సీకి వేసుకోవాలి. మనకి పల్లి పలుకులు అక్కడక్కడ కనిపిస్తూ ఉండాలి. ఇలా మిక్సీకి వేసుకోవడం వల్ల మనం తినేటప్పుడు ఆ బెండకాయ ముక్కల్లో ఈ పల్లి పలుకులు తగులుతూ చాలా బాగుంటుంది టేస్ట్. ఇలా మిక్సీకి వేసుకొని పక్కన పెట్టుకోండి. ఈలోపు మనకి బెండకాయ ముక్కలు కూడా వేగిపోయాయి. చూడండి, ఇలా బాగా వేగాలి. ఇలా వేగిన తర్వాత ఈ బెండకాయ ముక్కలు అన్నింటినీ తీసి ఏదైనా ప్లేట్లో వేసుకొని పక్కన పెట్టుకోండి. ఇదే విధంగా మిగిలిన బెండకాయ ముక్కలను కూడా వేయించుకోండి. చూడండి, నేను సెకండ్ టైం కూడా బెండకాయ ముక్కల్ని వేయించుకున్నాను. 2 సార్లుగా వేయించుకున్నాను. ఈ బెండకాయ ముక్కలన్నింటినీ తీసుకొని ఒక ప్లేట్లో వేసుకొని పక్కన పెట్టుకోవాలి. ఈ బెండకాయ ముక్కలన్నీ వేగిన తర్వాత కొద్దిగా ఆయిల్ మిగిలింది కదా, ఈ ఆయిల్లోనే పోపు దినుసులు వేసుకోండి. మళ్ళీ ఎక్స్ట్రా ఆయిల్ ఏం అవసరం లేదు. ఆవాలు, జీలకర్ర, శనగపప్పు, మినపప్పు అన్నీ కలిపి 1 టేబుల్ స్పూన్ వేసుకున్నానండి. నేను కాస్త పోపు దినుసులు ఎక్కువే వేసుకున్నాను. మీకు ఇన్ని వద్దు అనుకుంటే తగ్గించుకొని వేసుకోండి. ఈ ఆవాలు చిటపటలాడిన దాకా వేయించుకోండి. ఇప్పుడు ఈ పోపు దినుసులు వేగిన తర్వాత దీంట్లో 2 ఎండుమిరపకాయలు వేసుకోండి. అలాగే 2 పచ్చిమిర్చిని ఇలా పొడవుగా కట్ చేసి వేసుకోండి. 2 రెమ్మల కరివేపాకు కూడా వేసుకొని ఇవి మూడింటిని కలిపి కరివేపాకు వేగేంత వరకు వేయించుకోండి. ఇప్పుడు ఈ కరివేపాకు కూడా వేగిన తర్వాత దీంట్లో మనం ముందుగా కట్ చేసి పక్కన పెట్టుకుని ఉల్లిపాయ ముక్కలు వేసుకొని ఉల్లిపాయ ముక్కలు కొద్దిగా కలర్ మారేంత వరకు వేయించుకోండి. చూడండి, ఉల్లిపాయ ముక్కలు ఇలా వేగాలి. ఇలా వేగిన తర్వాత దీంట్లో మనం ముందుగా పక్కన తీసి పెట్టుకున్నాం కదా పల్లీలు, ఆ పల్లీలు వేసుకోండి. దీంట్లోనే మనం ముందుగా వేయించి పెట్టుకునే బెండకాయ ముక్కలు కూడా వేసుకోండి. దీంట్లోనే పల్లి పొడి కూడా వేసుకొని మొత్తం బాగా కలుపుకుంటూ ఫ్లేమ్ ని సిమ్ లో పెట్టుకొని ఒక 2 నిమిషాలు వేయించుకోండి. ఎందుకంటే ఈ కారము, ఉప్పు అన్ని పొడిలో ఉన్నాయి కదా, ముక్కలకి బాగా పడతాయి. ఒక 2 నిమిషాలు ఫ్రై అవ్వనివ్వండి. సిమ్ లో పెట్టుకోండి ఫ్లేమ్ ని మటుకు. ఇప్పుడు ఒక 2 నిమిషాలు వేయించుకున్న తర్వాత దీంట్లో లాస్ట్‌గా సన్నగా తరిగిన కొత్తిమీర కొద్దిగా చల్లుకొని మొత్తం బాగా కలుపుకొని స్టవ్ ఆఫ్ చేసుకోండి. అంతే. ఈ కొత్తిమీర మటుకు మీ ఇష్టం అండి.
మీకు ఇష్టం ఉంటే వేసుకోండి, వేసుకోపోయినా ఏం కాదు. ఈ బెండకాయ పల్లి కారాన్ని మీరు రైస్‌లో తినొచ్చు, లేదా చపాతీలోకైనా చాలా బావుంటుంది. లేదా పప్పుచారు, టమాటా పప్పు, దోసకాయ పప్పు ఇలాంటి పప్పులు చేసుకున్నప్పుడు సైడ్ డిష్‌గా కూడా సూపర్‌గా ఉంటుంది టేస్ట్. తప్పకుండా ట్రై చేయండి. చాలా సింపుల్ రెసిపీ కదా! ఈ వీడియో కానీ మీకు నచ్చినట్లయితే నా యూట్యూబ్ ఛానల్ మనా షెఫ్‌కి సబ్స్క్రైబ్ చేయండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.